말씀드릴 부분은 상기도 근육 강화 훈련입니다. 이것은 이제 우리가 폐쇄성 수면 무호흡증이 걸리는 이유가 상기도 부근에 근육이 약화되어 있다. 이것도 중요한 원인으로 저희가 꼽고 있습니다. 그래서 그 부분들을 좀 운동을 해주게 되는 건데요. 사실 상기도라고 하면 어디지?라고 말씀을 이제 많이들 하시는데 저희가 주로 이러한 운동으로 개선을 시키고자 하는 부분은 혀뿌리 부근이 될 것 같습니다. 그래서 이러한 운동을 적어도 아침, 저녁으로 대략 한 5분에서 10분 정도의 시간을 내셔서 꾸준히 좀 유지를 해주시면은 사실은 굉장히 많은 도움을 좀 받고 계신 분들이 계시기 때문에 이런 훈련은 사실은 상기도 근육 자체를 직접적으로 강화시켜 줄 수 있는 훈련임에도 불구하고 굉장히 손쉽게 하실 수가 있습니다. 그렇기 때문에 일상생활 속에서 스스로 하시기에 아주 적합하다라고 좀 생각이 되겠습니다. 첫 번째 운동은 입을 최대한 혓바닥을 최대한 밑에 붙이고 아 소리를 내는 운동입니다. 먼저 고개가 거북목이 되지 않도록 턱을 당겨주세요. 입을 벌리고 혀를 최대한 밑바닥에 붙인 채로 아 소리를 냅니다. 이때 혓바닥이 뒤쪽 아래쪽으로 눌러준다는 느낌으로 해주시면 됩니다. 아 아 아, 아. 두 번째 동작은 혀로 숟가락 밀어내기 운동입니다. 숟가락을 앞에 두고 혀를 쭉 내밀어서 서로 밀리지 않게 5초간 유지해줍니다. 세 번째 운동은 혀 끝을 위로 올리는 운동입니다. 입을 벌리고 고개를 살짝 든 상태에서 혀 끝이 코 끝을 향하도록 최대한 위로 올리면서 5초 유지해줍니다. 다음은 혀 말기 운동입니다. 혀 끝이 앞니 뒤쪽에 위치하도록 둔 상태에서 입천장을 따라서 혀를 둥글게 말아주시면 됩니다. 네, 다음은 혀를 아래로 5초, 위로 5초 누르는 운동입니다. 첫 번째 동작과 마찬가지로 턱을 바른 자세로 유지해 주시고 혀를 최대한 밑바닥에 붙인 상태에서 5초를 유지해 주십니다. 이 이후에 혀 전체가 입 천장을 눌러준다는 느낌으로 5초 유지해 주시면 됩니다. 오늘은 수면에 도움이 되는 세 가지 운동과 그리고 명상을 준비하였습니다. 세 가지 운동에는 유산소 운동, 근력 운동, 그리고 이완 운동 그렇게 세 가지를 준비하였고 이완 운동은 스트레스와 피로를 해소해주고 근력 운동은 몸의 근력을 향상시키기도 하며 안정성을 요구하여 편안함을 가져올 수 있습니다. 그리고 유산소 운동은 수면의 질을 개선하므로 꼭 한번 따라해보면 좋겠습니다. 명상은 마지막으로 몸에 안정과 편안함을 줌으로써 수면의 질을 개선시키므로 오늘 이 운동에 대해서 배워보도록 하겠습니다. 첫 번째는 유산소 운동, 고양이 소 자세입니다. 척추의 후만과 전만을 이용하여 몸의 유연성을 증가시켜주고 스트레스를 완화시켜주므로 동작을 한번 해보도록 하겠습니다. 무릎을 꿇은 자세에서 손은 어깨 밑에, 무릎은 골반 밑에, 그리고 몸 둥글게 고양이 자세를 하고
하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 허리를 오목하게 만들면서 가슴을 내밀고 고개를 들어줍니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 하나, 둘, 셋, 넷, 다섯, 여섯. 두 번째 동작도 유산소 운동입니다. 차일드 포즈와 코브라 포즈로 아까 고양이 소자세보다 조금 더 이완을 시킬 수 있고, 그리고 엉덩이 하체까지도 늘리면서 조금 더 편안한 자세를 만들어 보도록 하겠습니다. 내발기기 자세에서 똑같이 엉덩이 뒤꿈치 쪽으로 쭉 허리 길게 늘려주면서 시선 바닥으로. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 천천히 일어나서 골반 바닥으로 가슴 들어주고 시선 위로. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 다시 반복해 줍니다. 세 번째 동작은 근력 운동입니다. 브릿지 운동으로서 엉덩이를 수축하여 신체를 안정화했고 강화시켜 몸의 안정성을 요할 수 있습니다. 누워서 진행하시고 천장을 보고 눕습니다. 무릎은 세우고 다리는 골반 넓이, 손은 바닥에, 엉덩이를 천천히 하늘 방향으로 들어올려 수축합니다. 허리에 힘이 들어가지 않고 엉덩이를 잘 수축하여 높이 들어 올렸다가 그대로 다시 천천히 내려옵니다. 다시 엉덩이 높이 들어 올렸다가 천천히 내려오는 것을 반복합니다. 네 번째 동작입니다. 네 번째 동작은 근력 운동으로서 푸시업 동작입니다. 가슴, 어깨, 코어를 사용하여 몸의 안정성을 찾아보도록 하겠습니다. 어깨 넓이만큼 손을 벌리신 후 엉덩이를 쭉 펴서 몸이 머리끝부터 무릎까지 평평하게 하신 후 쭉 천천히 내려가서 골반, 배, 가슴이 바닥에 닿고 잠깐 쉬었다가 그대로 밀어서 올리십니다. 하나, 천천히 내려가고 다시 올라가. 이 동작을 반복해 주시면 됩니다. 다섯 번째 동작입니다. 유산소 운동으로서 발끝 터치 동작인데 계속 움직임을 가져감으로써 심폐지구력을 향상시키고 호흡의 안정화를 요구할 수 있습니다. 손을 뻗어서 다리를 터치한 후 대각선으로 반복해서 터치해 주시면 됩니다. 한번 해보도록 하겠습니다. 여섯 번째 동작입니다. 유산소 운동으로서 팔꿈치 옆으로 구부려서 무릎 닫기입니다. 이 동작도 똑같이 심폐지구력을 이용한 운동으로서 호흡의 안정성을 가져다 주므로 수면에 도움이 됩니다. 따라해 보도록 하겠습니다. 손을 머리 뒤통수로 올리신 후 왼쪽 팔꿈치가 왼쪽 무릎에 가깝게 닿게 구부리고 다시 반대쪽도 진행해 주면 됩니다. 하나, 둘, 하나, 둘,
마지막은 명상입니다. 명상은 두 가지가 있는데 하나는 자연 소리나 편안한 음악을 듣는 거와 하나는 478 호흡으로 호흡을 통한 명상법이 있습니다. 편안한 음악, 자기가 좋아하는 음악을 들으면서 마음의 안정을 좀 유도하면서 수면에 도움이 되고, 두 번째는 호흡을 통해서 생각을 좀 비우고 그리고 하루를 정리하면서 취침 전에 하면 도움이 되는 거 한번 따라해 보도록 하겠습니다. 편안하게 앉아서 시작하고 앉는 게 불편하신 분들은 누워서 하셔도 상관은 없습니다. 478 호흡은 제가 한번 하면서 말씀드리겠습니다. 숨을 들어 마시는 호흡을 4초 동안 둘, 셋, 넷 들어 마시고 7초 동안 숨을 참습니다. 숨을 참은 상태에서 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 그리고 8초 동안 호흡을 내뱉습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟. 이 초는 정확하게 시간적인 초로 재지 않고 자기가 주관적으로 조금 호흡이 딸리신 분들은 좀 빨리 하셔도 되고, 호흡이 괜찮으신 분들은 조금 더 느리게 초를 세면서 명상을 하면서 편안함을 한번 가져보도록 하겠습니다. 한번 해보도록 하겠습니다. 이 운동은 너무 늦은 시간에는 하지 않는 것이 좋습니다. 수면에 오히려 방해가 되므로 취침 4시간 전에는 운동을 피할 것이며, 오전이나 오후 시간대를 선택하여 본인이 활용할 수 있는 시간에 운동을 해주면 됩니다. 한 운동당 3세트에서 5세트 정도를 해주시고, 한 세트당 10회에서 15회 정도를 해주십니다. 물론 근력이 좀 약하시거나 그리고 유연성이 떨어지신 분들은 천천히 하시고 그리고 나중에 숫자를 더 올려서 해보시는 것도 도움이 됩니다. 그리고 정확한 자세와 그리고 정확한 호흡이나 이런 거를 조금 알아보고 싶은 분들은 전문가를 찾아서 상담을 해보시는 것을 추천드립니다.